คันเว้าถึงจังหวัดเลย ทุกคนสิรู้จักถนนคนเดินเชียงคาน แม่นแล้วจ้าพี่น้อง มื้อนี้เฮาสิพาพ่อแม่พี่น้องมาเดินเที่ยวอยู่ถนนคนเดินเชียงคานจ้า ไปดูกันเลย ว่าสิมีหยังแหน่ แล้วเฮาสิได้หยังแหน่จ้าพี่น้อง ขาดบ่ได้ ขาดบ่ได้ ถนนคนเดินเชียงคาน มันก็สิมีพวกกุ้งพวกหอยเสียบไม้นะแม่จ้า แล้วก็สิ่งที่เฮามาแล้วต้องได้กินเป็นประจำ นั่นก็คือบัวลอยไข่หวาน จัดมาแล้วสามกล่อง ได้มาแล้วก็ไปกันต่อเลยจ้า และนี่ก็เป็นอีกอย่างหนึ่งที่เฮ็ดให้คนฮู้จักจังหวัดเลย นั่นก็คือผีตาโขนจ้าพี่น้อง แต่ว่าถ้าเป็นงานผีตาโขนอีหลี เพิ่นก็สิอยู่ทางอำเภอด่านซ้ายเด้อจ้า จัดขึ้นปีละหนึ่งครั้ง คันผู้ใดบ่เคยมา ถ้ามีโอกาสก็มาเที่ยวเบิ่งได้เด้อจ้า เอาละบาดนี้พี่น้อง ย่างไปย่างมา ข้อยละมาพ้อพ่อตู้อันนี้แหม คนที่ดังๆ ในโซเชียลน่ะแหมพี่น้อง เจ้าเอิ้นว่าจ่าหยังเฮ้อพี่น้อง จ่าหยังเฮ้อ ข้อยละลืมชื่อเพิ่น ดีใจหลายพี่น้อง ได้มาพ้อเพิ่น เว้าแล้วก็ย่างไปทักทายเบิ่งจักบาดก่อนนะ เอ้า พอแต่ย่างเข้าไปแล้ว เพิ่นก็อารมณ์ดีจ้าพี่น้อง สร้างสีสันสร้างเสียงหัวเราะให้นักท่องเที่ยวที่มาถนนคนเดินจ้า หันมาทางพ่อข้อย ลาวก็บ่น้อยหน้าคือกันจ้า ได้ยินเสียงดนตรี จั่งใดจั่งว่าอดบ่ได้ เอ้า แม่นหยังล่ะ ข้อยละตื่นเบิด ย่างถนนคนเดินเรียบร้อยแล้ว มื้อนี้เฮาก็สิพักกันอยู่เชียงคานหนึ่งคืนเด้อจ้า นี่ก็สิเป็นบ้านสวนตรงที่เฮาจองไว้ ก็ได้เดินทางมาถึงเรียบร้อย ข้อยอยากสิบอกว่าบ้านสวนเพิ่นอยู่ทางสิไปภูทอก บรรยากาศดี อยู่เลาะภูเลาะเขา ทางสิไปภูทอกประมาณ 1 กิโล นั่นก็คือที่พักบ้านสวนตาคูนจ้า บรรยากาศดีคักจ้าพี่น้อง แต่ว่าสิ่งที่ข้อยขาดบ่ได้ในมื้อนี้ ก็สิแม่นหมูกระทะคือเก่านี่ล่ะจ้าพี่น้อง บ่ว่าสิไปพักไส สิไปเที่ยวทางใด ตกค่ำแลงมา มันละคิดอยากกินแต่หมูกระทะ มีผู้ใดเป็นคือข้อยบ่จ้า เอา คันได้กินหมูกระทะแล้ว ก็มาชนแก้วกันจักหน่อยอีพ่อ มา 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 อ้วนเด้พ่อข้อย ให้เงินไปย่างเที่ยวถนนคนเดิน ข้อยนึกว่าแม่นสิซื้อแนวกิน บาดได้แท้ ได้ฮอดน้ำเก๊กฮวยมาสู่ลูก เอาโลดพ่อ เอาโลด มาพักผ่อนคักๆ ล่ะ อยากกินหยังก็จัดไปเลยจ้า กินหมูกระทะเรียบร้อยแล้ว ข้อยก็สิขอโตไปนอนก่อน คลิปหน้ามาพ้อกันใหม่ ว่าเฮาตื่น เฮาสิไปเที่ยวทางใดกันต่อ ขอบคุณและสวัสดีค่ะ